หนังสือกิจก๋านบทตี้ 2 ก๋านประกอบด้วยพระวิญญาณบริสุทธิ์ เมื่อวันเทศกาลเพ็นเทคสเตย์มาเถิง หมู่สาวกก็มาฮ่วมใจ๋กั๋นอยู่ในตี้แห่งเดียวกั๋น ในทันใดนั้นก็มีเสียงดังมาจากฟ้า เหมือนเสียงพายุก้าสั่นก้องทั่วบ้านตี้เขานั่งอยู่หั้น มีเปลวไฟสัณฐานเหมือนลิ้นปรากฏแก่เขา และกระจายอยู่บนเขาสิ้นทุกคน เขาเหล่านั้นก็ประกอบด้วยพระวิญญาณบริสุทธิ์ ก็ตั้งต้นพูดภาษาต่างๆ ต๋ามตี้พระวิญญาณทรงโปรดหื้ออู้ มีคนยิวจากทุกประเทศทั่วใต้ฟ้า ซึ่งเป๋นผู้เกรงกลัวพระเจ้า มาอยู่ในกรุงเยรูซาเล็ม เมื่อมีเสียงอย่างนั้น เขาก็ปากั๋นมา แล้วก็สับสน เพราะต่างคนต่างได้ยินเขาอู้ภาษาของตั๋วเก่า คนทั้งปวงก็ประหลาดใจ๋ อัศจรรย์ขนาด อู้กั๋นว่า ดูเต๊อะ คนตังหลายตี้อู้กั๋นนั้นน่ะเป๋นชาวกาลิลีกู้คนบ่ใจ้กา จาใดเฮาได้ยินเขาอู้ภาษาของบ้านเกิดเมืองนอนของเฮา อย่างเช่น ชาวปารเธียและมีเดีย ชาวเอลาม และคนตี้อยู่ในเขตแดนเมโสโปเตเมีย และแคว้นยูเดีย และแคว้นคัปปาโดเซีย และในแคว้นปอนทัส และเอเชีย ในแคว้นฟรีเจีย แคว้นปัมฟีเลีย และประเทศอียิปต์ ในแคว้นเมืองลิเบีย ซึ่งขึ้นกับนครไซรีน และคนมาจากกรุงโรม ทั้งหมู่ยิว กับคนเข้าจารีตยิว ชาวเกาะครีต และชาวอาราเบีย เฮาก็ได้ยินเขาอู้เถิงมหากิจของพระเจ้าต๋ามภาษาของเฮาเอง เขาทั้งหลายก็ประหลาดใจ๋ แล้วก็สงสัยอู้กั๋นว่า นี่มันอะหยังกั๋นเนี่ย แต่บางคนก็เยาะเย้ยว่า คนเหล่านี้เมาเหล้าองุ่นใหม่ ก๋านเทศนาของเปโตรในเทศกาลเพ็นเทคอสต์ ฝ่ายเปโตรก็ได้ยืนขึ้นกับอัครสาวก 11 คน แล้วก็ได้กล่าวแก่คนทั้งปวงด้วยเสียงอันดังว่า ท่านจาวยูเดียและบรรดาคนตี้อยู่ในกรุงเยรูซาเล็ม จงทราบเรื่องนี้และฟังถ้อยกำของเฮาเต๊อะ เพราะว่าคนเหล่านี้บ่ได้เมาเหล้าองุ่นเหมือนอย่างตี้ต้านกึ๊ดนั้น เพราะว่าเป๋นเวลา 3 โมงเจ๊า แต่เหตุก๋ารณ์เหล่านี้เกิดขึ้นต๋ามกำซึ่งโยเอลศาสดาพยากรณ์ได้กล่าวไว้ว่า พระเจ้าตรัสว่า ต่อมาในวันสุดท้าย เฮาจะเทพระวิญญาณของเฮามาเหนือเนื้อหนังทั้งปวง บุตรจายบุตรสาวของต้านจะพยากรณ์ คนหนุ่มของต้านจะเห็นนิมิต และคนแก่จะฝันเห็น และในคราวนั้นเฮาจะเทพระวิญญาณของเฮาบนทาสีทาสาของเฮา และคนเหล่านั้นน่ะจะพยากรณ์ เฮาจะสำแดงก๋านมหัศจรรย์ในอากาศเบื้องบน และหมายสำคัญตี้แผ่นดินเบื้องล่าง เป๋นเลือด เป๋นไฟ และก็เป๋นไอควัน ดวงอาทิตย์จะมืดไป และดวงจันทร์จะกลับเป๋นเลือด ก่อนเถิงวันใหญ่นั้น คือวันใหญ่ยิ่งขององค์พระผู้เป๋นเจ้า และจะเป๋นเช่นนี้ คือใผตี้ฮ้องออกนามขององค์พระผู้เป๋นเจ้าจะรอด ท่านทั้งหลายผู้เป๋นชนชาติอิสราเอล ขอฟังกำเหล่านี้เต๊อะ คือพระเยซูชาวนาซาเร็ธ เป๋นผู้ตี้พระเจ้าทรงโปรดชี้แจงหื้อท่านทั้งหลายทราบโดยก๋านอัศจรรย์ ก๋านมหัศจรรย์ และหมายสำคัญต่างๆ ซึ่งพระเจ้าได้ทรงกระทำโดยพระองค์นั้น ท่ามกลางท่านทั้งหลาย โดยตี้ท่านก็ทราบอยู่แล้ว พระองค์นี้ทรงถูกมอบไว้ต๋ามตี้พระเจ้าได้ทรงดำริแน่นอนล่วงหน้าไว้ก่อนท่านทั้งหลาย ได้หื้อคนชั่วยับพระองค์ไปตรึงกางเขน แล้วก็ประหารจีวิตเสีย พระเจ้าได้ทรงบันดาลหื้อพระองค์คืนพระชนม์ ด้วยทรงกำจัดความเจ็บปวดและความต๋ายเสีย เพราะว่าความต๋ายจะครอบงำพระองค์ก็บ่ได้ เพราะดาวิดได้กล่าวถึงพระองค์ว่า ข้าพเจ้าเห็นองค์พระผู้เป็นเจ้าตรงหน้าข้าพเจ้าเสมอ เพราะว่าพระองค์ประทับตี้มือขวาของข้าพเจ้า เพื่อข้าพเจ้าจะบ่ได้หวั่นไหว เพราะฉะนั้นจิตใจ๋ของข้าพเจ้าจึงยินดี และลิ้นของข้าพเจ้าจึงเปรมปรีดิ์ ยิ่งกว่านี้เนื้อหนังของข้าพเจ้าจะพักพิงอยู่ในความหวังใจ๋ตวย เพราะพระองค์จะบ่ทิ้งจิตวิญญาณของข้าพระองค์ไว้ในนรก ทั้งจะบ่ทรงหื้อองค์บริสุทธิ์ของพระองค์เปื่อยเน่าไป พระองค์ได้ทรงโปรดหื้อข้าพระองค์ทราบตางแห่งจีวิตแล้ว พระองค์จะโปรดหื้อข้าพระองค์มีความยินดีเต๋มเปี่ยม ด้วยสีพระพักตร์อันชอบพระทัยของพระองค์ ต้านปี้น้องตังหลาย ข้าพเจ้ามีใจ๋กล้าตี้จะกล่าวแก่ต้านตังหลายเถิงดาวิดบรรพบุรุษของเฮาว่า ต้านสิ้นพระชนม์แล้วถูกฝังไว้ และอุโมงค์ฝังศพของต้านยังอยู่กับเฮาจ๋นเถิงตุ๊กวันนี้ ต้านเป๋นศาสดาพยากรณ์แล้วก็ทราบว่า พระเจ้าตรัสสัญญาไว้กับต้าน ด้วยพระปฏิญาณว่า พระองค์จะทรงประทานคนนึ่งจากบั้นเอวของต้าน และต๋ามเนื้อหนังนั้น พระองค์จะทรงยกพระคริสต์หื้อประทับบนพระตี้นั่งของต้าน ดาวิดก็ทรงล่วงฮู้เหตุก๋ารณ์นี้ก่อน จึงทรงกล่าวเถิงก๋านคืนพระชนม์ของพระคริสต์ว่า จิตวิญญาณของข้าพระองค์จะบ่ต้องละไว้ในนรก ทั้งพระมังสะของพระองค์ก็บ่เปื่อยเน่าไป พระเยซูนี้พระเจ้าได้ทรงบันดาลหื้อคืนพระชนม์แล้ว ข้าพเจ้าตังหลายเป๋นพยานในข้อนี้ เหตุฉะนั้น เมื่อพระหัตถ์เบื้องขวาของพระเจ้าได้ทรงตั้งพระองค์ขึ้น และครั้นพระองค์ได้ทรงรับพระวิญญาณบริสุทธิ์จากพระบิดาต๋ามพระสัญญา พระองค์ได้ทรงเทฤทธิ์เดชนี้ลงมา ดังตี้ต้านตังหลายได้ยินแล้วก็หันแล้ว เหตุว่าต้านดาวิดบ่ได้ขึ้นไปยังสวรรค์ แต่ต้านได้กล่าวว่า องค์พระผู้เป๋นเจ้าตรัสกับองค์พระผู้เป๋นเจ้าของข้าพเจ้าว่า จงนั่งตี้ขวามือของเฮา จ๋นกว่าเฮาจะกระทำหื้อศัตรู๋ของต้านเป๋นแท่นรองเท้าของต้าน เหตุฉะนั้น หื้อวงศ์วานอิสราเอลทั้งปวงทราบแน่นอนว่า พระเจ้าได้ทรงยกพระเยซูนี้ คือต้านตังหลายได้ตรึงไว้ตี้กางเขน และทรงตั้งขึ้นหื้อเป๋นทั้งองค์พระผู้เป๋นเจ้าและเป๋นพระคริสต์ ผู้ได้ฟังได้ฮับความรอด และของประทานแห่งพระวิญญาณ เมื่อคนตังหลายได้ยินแล้วก็ฮู้สึกแปบปาบใจ๋ จึงกล่าวแก่เปโตรกับอัครสาวกคนอื่นๆ ว่า ต้านปี้น้องตังหลาย เฮาจะเยียะจาใดดี ฝ่ายเปโตรจึงกล่าวกับเขาว่า จงกลับใจ๋เหียใหม่ และฮับบัพติศมาในพระนามแห่งพระเยซูคริสต์สิ้นทุกคน เพราะว่าพระเจ้าทรงยกความผิดบาปของต้านเสีย และต้านจะได้ฮับของประทานแห่งพระวิญญาณบริสุทธิ์ เพราะว่าพระสัญญานั้นตกแก่ต้านตังหลายกับลูกหลานของต้านตวย และแก่ต้านตังหลายตี้อยู่ไก๋ คือทุกคนตี้องค์พระผู้เป๋นเจ้า พระเจ้าของเฮาทรงเรียกมาเฝ้าพระองค์ เปโตรจึงกล่าวแหมหลายกำเป๋นพยาน แล้วก็ได้เตือนสติเขา จงเอาตั๋วรอดจากยุคตี้คดโกงนี้เต๊อะ ผู้เจื้อได้ฮ่วมใจ๋กั๋นเป๋นนึ่งเดียว แล้วก็ได้ฮับความสุข คนตังหลายตี้ฮับกำของเปโตรด้วยความยินดี ก็ฮับบัพติศมา ในวันนั้นมีคนเข้าเป๋นสาวกเพิ่มแหมประมาณ 3,000 คน เขาตังหลายได้ตั้งมั่นอยู่ในกำสอนของจ๋ำพวกอัครสาวก และในก๋านสามัคคีธรรม และฮ่วมใจ๋กั๋นในก๋านหักขนมปังและก๋านอธิษฐาน เขามีความเก๋งกั๋วกั๋นกู้คน และหมู่อัครสาวกทำก๋านมหัศจรรย์หมายสำคัญหลายอย่าง บรรดาผู้ตี้เจื้อนั้นก็อยู่พร้อมกั๋น ณ ตี้แห่งเดียว และทรัพย์สิ่งของของเขาเหล่านั้น เขาเอามารวมกั๋นเป๋นของก๋าง เขาจึงได้ขายทรัพย์สมบัติ แล้วก็สิ่งของเอามาแบ่งหื้อกับคนทั้งปวงต๋ามตี้ทุกคนต้องก๋าน เขาได้ฮ่วมใจ๋กั๋นไปในพระวิหาร แล้วก็หักขนมปังต๋ามบ้านของเขา ฮ่วมฮับประทานอาหารด้วยความชื่นชมยินดี และด้วยความจริงใจ๋ทุกวันเรื่อยไป ทั้งได้สรรเสริญพระเจ้า และคนทั้งปวงก็ชอบใจ๋ ฝ่ายองค์พระผู้เป๋นเจ้าได้ทรงโปรดหื้อผู้ตี้ก่ำลังจะรอดเข้าสมทบกับคริสตจักรทวีขึ้นกู้วันกู้วัน